ลามาเรือน บ้านห้วยงูใน ร่วมทำบุญมาแถมนี้ เปิ้นได้จานะซองบ่ครบสักกำเนาะ เป๋นหยังนะ อนุโมทนาบุญ แล้วก็แม่อุ่นเรือน แม่อุ่นเรือนอินแก้ว ร่วมทำบุญมาตวย ก็ขออนุโมทนาเนาะ ญาติโยม ตะวานี้เนาะ แล้วก็มีนายมนู นางเทียมจันทร์ สางสุ สางสุเนาะ นายมนู นายมนู นางเทียมจันทร์ สางสุ อันนี้อยู่บ้านเวียงหวาย เมืองฝางปู๊น ทำบุญ 3,000 บาท แล้วก็นางสุทิม สางสุ อีก 1,000 บาทเนาะ ก็ขออนุโมทนา เป๋นก๋านบำรุงสถานี ลูกหลานของแม่เฒ่าจิ่ง แม่เฒ่าจิ่ง สางสุ ป้อเฒ่าสวยคำ สางสุ ร่วมทำบุญอุทิศตานหื้อกับแม่เฒ่าจิ่ง ป้อเฒ่าสวยคำ สางสุ ก็ขออนุโมทนาบุญตวยเน่อ ฟังกั๋นอยู่หั้นน่ะเนาะ อ้าว ปอนเน่อ เอาปอน สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสันตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อ้าว ก็เดี๋ยวจะเขียนหื้อแม่อุ๊ยก่อน แม่อุ๊ยบ้านดอย สันมะเข็ดนี่นะ สันมะเข็ดนี่ เปิ้นแจ้งเจตนามา ก็ขออนุโมทนาบุญ มีมาเพิ่มนี่แหมเนาะ แม่ตูนแก้ว แม่ตูนแก้วแดงเรือง แล้วก็แม่ครูสว่างจิต แม่ครูสว่างจิตปทุมวัน ร่วมเตียนแถมนึ่งวัด นึ่งหัววัดอี้เนาะ จ๋ำนวน 1,000 บาท ก็ขออนุโมทนา สาธุ มาค้างแหมสองเล่มสุดท้ายละ ญาติโยมเนาะ 12 13 ไล่ละ ค้างแหมสองเล่ม แหมสองเล่ม 14 15 เอาจะตานกั๋นวันตี้ 15 ก็ 15 วัด แล้วก็หล่อแถมเก้าเล่ม วันตี้เฮาหล่อนั้นคือเฮาตานเลยนะ เฮาตานเลย 15 วัด ก็ญาติโยมตี้ฮับเนี่ย 15 ท่าน 15 เล่มเนี่ย เตียนเล่มแล้วก็ปัจจัยตวย ลวดกั๋นหั้นหมด ตึงปัจจัย ตึงของตาน ตึงเตียนเล่มนึ่ง ก็เป๋นว่านึ่งวัดก็ 1,000 บาท 15 วัดเนาะ ตานเรียบร้อยหมด แล้วเฮาก็หล่อเตียน เฮาก็หล่อไปเรื่อยๆ ใผไปเถิงก็หล่อไป บางคนอยู่ใก้อยู่ฮิมก็หล่อเตียนไปเรื่อยๆ แต่ว่าพิธีจริงๆ เนี่ย พิธีแต๊ๆ นี่ เฮาก็จะหล่อกั๋นเมื่อตอน เอาร่วมพิธี เมื่องายนั้นก็ครูบาอาจ๋ารย์เปิ้นจะเจริญพุทธมนต์หื้อ เป๋นสิริมงคล มีกิจกรรมหลายๆ อย่าง พบปะพระนักจัดรายก๋าน นิมนต์ครูบาอาจ๋ารย์มาอู้มาหยังช่วงเมื่องายหั้นนะ วันตี้ 15 นะ ตั้งแต่ใผไปเถิงก่อน ต๋นใดไปเถิงก่อนก็นิมนต์อู้เลย 8 โมงเถิงเตี้ยง เนาะ อู้ไปเรื่อยๆ 11 โมงฉันเพล เตี้ยงเกิ่งก็ทำพิธี ญาติโยมก็หล่อเตียนก็บ่เกิน 2 โมงก็แล้วนะ วันตี้ 15 นะ เฮาจะตานเหียก่อน ตาน 15 วัด ตานแล้วเฮาก็ทำพิธีหล่อ นิมนต์ครูบาอาจ๋ารย์พระเจ้าพระสงฆ์นำศรัทธาหล่อเตียนก่อน ศรัทธาเฮาตังหลายก็ตวยกั๋นหล่อเตียนเก้าเล่มนี่นะ วันตี้ 15 กรกฎา เมื่อเฮาหล่อเรียบร้อยก็ ครูบาอาจ๋ารย์เปิ้นก็จะเก็บไว้ แล้วก็เปิ้นจะเอาประดับตกแต่งแหมเดือนนี่เนาะ วันตี้ 13 13 สิงหานี่ เฮาไปตานเมืองฝาง ตี้น้ำบ่อซาวาพระบาทอุดม นะ ตี้อันพระนางสามผิว ตี้เมืองฝางปู๊นเน่อ วันตี้ 13 มิถุนา 13 สิงหาก็ เอ๊ะ อะหยังกับมิถุนานี่หะ บ่ยอมผ่านมิถุนาไปลูนี่ 13 สิงหา ไปตานเมืองฝาง 15 กรกฎาก็ไปหล่อเตียนตี้เมืองปาน ตุ้งโป่ง 30 มิถุนาวันศุกร์ก็ปี้น้องตางแม่แจ่มเนาะ ขอเจิญจวนฮ่วมกั๋นทำบุญเบิกเนตรพุทธาภิเษก พระพุทธรูปตี้เปิ้นเอาไม้ไผ่สาน เป๋นพระเจ้าตอกสาน ตี้วัดเหล่าป่าตาดเน่อ ตำบลช้างเคิ่ง อำเภอแม่แจ่ม วันศุกร์ตี้ 30 มิถุนายน จ๋นเถิงวันตี้ 1 กรกฎา โอ้ อาตมาจ๋ำเป๋นต้องเร่งไปเลยเนี่ย เพราะวันตี้ 1 นี่ประชุมเมืองปาน ประชุมตุ้งโป่ง ออกแม่แจ่มก็ลวดเมืองปานเลย ประชุมต๋อนบ่าย ประชุมต๋อนบ่ายก็ถือว่าจะไปฉันเพลตี้เมืองปานบ่ตัน ผ่อลายแล้ว ต้องเร่งด่วนเลยเนาะ เออ วันตี้ 30 มิถุนาอยู่แม่แจ่ม 1 กรกฎาไปเมืองปาน เออ อ้าว ก็ลาศรัทธาไปก่อนเน่อ ญาติโยม ปะกั๋นแถมใหม่โอกาสหน้าเนาะ โจคดีมีชัย รายก๋านต่อไปเปิ้นมารอท่า รายก๋านต่อไปเป๋นรายก๋านของตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน วัดพระธาตุม่อนจอมพอ เป๋นประจ๋ำทุกวันพฤหัสบดี เจิญทุกท่านรับฟังตั้งแต่เวลานี้เป๋นต้นไป อาตมาลาศรัทธาไปก่อนเน่อ อายุ วัณโณ สุขัง พลัง